އަދި އަޅުމެން ކުރިއަށް މިގެންދާ ހެނދުނު ހެންނާ މިއަދުގެ ޝޯގައި ހަމަ އަޅުމެން މަސައްކަތް ކުރާނީ ތިބޭފުޅުން ހަމަ އެންމެ މުހިއްމު ކަންކަމާ ގުޅުންހުރި މައުލޫމާތުތައް ދިނުމުގެ އިތުރުން ހޭލުންތެރިކަން އިތުރުކުރުމަށް ހަމަ ތަފާތު އެކި ކަންކަމާ ގުޅުންހުރި މައުލޫމާތުތައް ހިއްސާކުރުން. ދެން މިހާރު ރާއްޖެއަށް ބަލާލާ އިރު އަޅުމެންނަށް ދެން މި ހަމަ އެކި އެކި މައްސަލަތައް މި ފެންމަތިވަމުން އެކި އެކި މައްސަލަތައް ކުރިއަށް ދާއިރު، ދޭތެރެ ދޭތެރެއިން ހަމަ މި ސްކޭމްގެ މައްސަލަތަކަކީ ވެސް ހަމަ މި އަޅުމެންނަށް ހަމަ ކުރިމަތިވާ ކަމެއް. ދެން މިސާލަކަށް ބައެއް ފަހަރު ހިތަށް އަރާ ޖޭޝަން މި އިނދެފަ ވަރަށް ދުވަސް ވެއްޖެ މިކަހަލަ ކަމެއް އަޑު ނީވޭތާ ހުއްޓަ ހަމަ ކުއްލިއަކަށް އައުޓް އޮފް ނޯވެއާ އަތުވެދާނެ ހަމަ ލިންކެއް އެއްޗެއް. ލިންކެއް އެއްޗެއް ވެސް އަދި ފޯން ކޯލެއް ވެސް އައުމަކީ އެކަށީގެންވާ ކަމެއް. ދޭތެރެ ދޭތެރެއަކުން ހަމަ ސްކޭމް ނުވަތަ މަކަރާ ހީލަތުން އޮޅުވާލައިގެން ފައިސާ ހޯދުމުގެ މައްސަލަތައް ވަރަށް ބޮޑަށް އަޅުމެންގެ މުޖްތަމަޢުގަ ފެތުރިގެން ގޮސްފަ މި ވަނީ. ދެން ދޭތެރެ ދޭތެރެއަކުން ހަމަ ވަރަށް ގިނަ ކޭސްތަކެއް އަޅުމެންނަށް އިވޭ، ހަމަ ސިލްސިލާއެއްހެން އިވޭ ކަމެއް މީ. ދެން މިކަމުގެ ހައްލެއް ވެސް އޮންނަން އެބަ ޖެހޭ. އަދި މިކަމަށްޓަކާ މަސައްކަތް ވެސް އެބަ ކުރައްވާ ކަމާ ބެހޭ ފަރާތްތަކުން. ދެން ކަމާ ބެހޭ ފަރާތެއް ދަންނަވާއިރު މިކަމުގެ އެންމެ އިސްކޮށް މި އުޅުއްވަނީ ހަމަ ޔަގީނުން ވެސް މޯލްޑިވްސް ޕޮލިސް ސަރވިސް. އަދި މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ތެރެއިން ވެސް އެންޓި ސްކޭމް ސެންޓަރ. ދެން މިއަދަކީ އެންޓި ސްކޭމް ސެންޓަރ އުފެދުނުތާ ހަވަނަ މަސް ފާހަގަކުރާ ހާފް އެނިވަރސަރީ. އެހެންމަ މިކަމާ ބެހޭގޮތުން އެންމެ ފަހުގެ މައުލޫމާތު ދެއްވުމަށްޓަކާ މިވަގުތު ސްޓޫޑިއޯއަށް ވަޑައިގެން އެބަ ތިއްބެވި އާދަމް ނަވީދް، އިންސްޕެކްޓަރ އޮފް ޕޮލިސް، އަދި ޝާމް މުހައްމަދު، އިންސްޕެކްޓަރ އޮފް ޕޮލިސް. ދެބޭފުޅުން ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްޙަމްދުލިއްލާހް. މިހާރު މި 6 މަސް ވެގެން މިދިޔައީ ތިބޭފުޅުން މި އެންޓި ސްކޭމް ސެންޓަރ ހުޅުވި 17 މާޗްގަ. އެއަށްފަހު ހަމަ 17 ސެޕްޓެމްބަރާ ހިސާބަށް އައިރު ހަމަ ވަރަށް ބައިވަރު، ވަރަށް ގިނަ ފަހަރު އަޅުމެންނާސް ބައްދަލުވެފަ ހުންނާނެ ހަމަ ހެނދުނު ހެންނާ ޕްރޮގްރާމްގައި ހަމަ މައުލޫމާތު ހިއްސާކުރަން ވަޑައިގެން ހަމަ އެކި އެކި ފަހަރު މަތިން ހޭލުންތެރިކަން އިތުރު ކުރުމަށް ހަމަ މަސައްކަތްތައް ކުރެވިގެންދޭ. މިހާ ހިސާބަށް އައިރު ކޮބާތޯ މި ފާހަގަވެފަވާ ކަންތައްތައް މި ސްކޭމްތަކާ ގުޅިގެން ނޫނިއްޔާ މިހާރު ރާއްޖޭގެ މިހާރަށް މި ހާލަތަށް ބަލާލާއިރު ކޮންކަހަލަ ކަންކަމެއްތޯ ފާހަގަވަނީ؟ އާދެ، ޝުކުރިއްޔާ ޕްރޮގްރާމަށް ދައުވަތު ދެއްވީތީ. ދެން ހަމަ ތިކުރެއްވި ސުވާލުގަ މި ބައެއްކަހަލަ ހިސާބުތައް ޝާމް ހިއްސާ ކޮށްލަވާނެ. ކޮށްލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާ ހިތް އޮތީ، ކޮވިޑް 19، 2021ގަ އަޅުމެން އަލްވަދާއު ކިޔުމާ ގުޅިގެން މުޅި ދުނިޔެއަށް ކޮވިޑް ދެއްވި ހަދިޔާއެކޭ ސްކޭމަކީ. މުޅި ދުނިޔޭގެ ހުރިހާ ގައުމެއްގެ 200 ޕަސެންޓް މައްޗަށް ޖެހިލި ކްރައިމެއް ސްކޭމަކީ. ހަމަ އެގޮތަށް 2021 އިން ފެށިގެން 2024އާ ހަމަޔަށް އައިރު އަޅުމެން ރާއްޖޭގަ ވެސް ފުލުހުންގެ އަޅުމެންގެ މުއައްސަސާއަށް މި އެންމެ ގިނައިން ރިޕޯޓް ކުރެވޭ މައްސަލަތަކުގެ ތެރޭގަ ތިންވަނައަށް މި ހުށައެޅޭ ބާވަތު މައްސަލައަކީ ސްކޭމް. 2024އާ ހަމަޔަށް އައިރު އަޅުމެންގެ ތެރޭގަ ވެސް އަދި ދިވެހި ރާއްޖޭގަ ވެސް އަދި ގިނަ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ވެސް ދެމެހެއްޓެނިވި ހަރުދަނާ ނިޒާމެއްގެ ތެރެއިން ސްކޭމަކަށް ނެތް އެޑްރެސް ކުރެވިފަ. ސްކޭމަކީ ފައިސާ ގުޅުން ހުރި މައްސަލައެއް. 2023 ވަނަ އަހަރުގެ، 24 ވަނަ އަހަރުގެ މުޅި ދުނިޔޭގެ ހިސާބުތަކަށް ބަލާލާއިރު، މުޅި ދުނިޔޭގެ އިކޮނޮމީން 2 ޓްރިލިއަން ޑޮލަރު ހަމައެކަނި މި ކުށްކޮށްގެން ކުށްކުރާ ފަރާތްތަކުން ގޮސް. އަޅުމެންގެ ހިސާބުތަކަށް ބަލާއިރު، ކޮވިޑު 2021ން ފެށިގެން 2024އާ ހަމަޔަށް އައިރު، ސްކޭމްގަ މި ކުޑަކުޑަ އާބާދީން 116 މިލިއަން ރުފިޔާ ކުށްކުރާ ފަރާތްތަކުން ގޮސް. އެހެންވީމަ އަޅުމެންގެ ހާއްސަ މަސައްކަތްތަކެއް ދުނިޔޭގެ އެހެން ގައުމުތައް ކުރިއަރާފަ ހުރި ގައުމުތަކުގެ ނަމޫނާއަކަށް ބަލައިގެން އަޅުމެންގެ މި ރާއްޖެވެސް މި ފެށީ 2024 ވަނަ އަހަރު ތެރޭގަ. ނަތީޖާއެއް ގޮތުން 2025 ވަނަ އަހަރުގެ މާޗް 17 ވަނަ ދުވަހު ދުނިޔޭގެ އެހެން ގައުމުތަކެކޭ އެއްގޮތަށް ސްކޭމަށް ހާއްސަ ސެންޓަރެއް ފުލުހުންގެ ތެރޭގަ ގާއިމްކުރެވި އަޅުގަނޑު އެ މަސައްކަތް ފެށިގެން. އަޅުގަނޑު ހަމަ ޝާމަށް ފުރުސަތެއް އަރުވަން ހިސާބުތަކުގެ އަދަދު ދަންނަވާލަން. ހިސާބުތަކަށް ބަލާއިރު އަޅުގަނޑުމެން ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން މި ވޭތުވެދިޔަ އަހަރާ ބަލާއިރު އަޅުގަނޑުމެން ކުރިން މައްސަލަތައް ތަހުގީގުކުރަމުން އައީ މުޅި ރާއްޖޭގެ އެކި ޕޮލިސް ސްޓޭޝަންތަކުން. އެއާ ހިލާފަށް މި މަރުކަޒީކޮށް ހަމަ ބަދަލު ކުރެވުނު ފަހުން ރަނގަޅު ކުރިއެރުންތަކެއް ލިބުނުކަން ފާހަގަކުރަން. އެގޮތުން އަޅުގަނޑުމެން 17 މާޗުން މިއަދާ ހަމަޔަށް 6 މަސް ވީއިރު ގާތްގަނޑަކަށް 1058 މައްސަލަ އެބައިން ހުށަހެޅިފަ. އޭގެ ތެރެއިން އަޅުގަނޑުމެން 304 މައްސަލައެއްގަ ގެއްލުންވި ފައިސާ އެ ގެއްލުންވި ފަރާތަށް ހޯދައިދީ. އަދި 82 މައްސަލައެއްގަ އެއްކޮށް ރިކަވާ ނުކުރެވުނު ނަމަވެސް ކޮންމެސް ވަރަކަށް ފައިސާ ރިކަވާ ކުރެވިފަވޭ. ދެން ހަމަ މިއާއެކު ގެއްލުމަށް ބަލާލާއިރު ގާތްގަނޑަކަށް މި 13.2 މިލިއަން ރުފިޔާ ވޭތުވެދިޔަ 6 މަސް ދުވަސް ތެރޭގަ. މީގެން އަޅުގަނޑުމެންނަށް އަނބުރާ ހޯދަދެވިފަވަނީ ގާތްގަނޑަކަށް 3 މިލިއަން ރުފިޔާ. ދެން މި މިހާތަނަށް ފާހަގަކުރަން މުހިއްމު ކަންކަމަށް ބަލާލާއިރު އަޅުގަނޑު ވަކިން ފާހަގަކޮށްލަން ބޭނުން މި ކުށް ރިޕޯޓުކޮށްފަ ހުރި ގިނަ ފަރާތްތަކެއް ހަމަ މި ކެޕިޓަލް ސިޓީ މާލެ އޭރިއާއިންކަން ހަމަ ފާހަގަކޮށްލަން. އާދެ. އެހެން ގްރޭޓަރ މާލެ އޭރިއާއިން ގިނަ އަދަދެއްގެ ސްކޭމްގެ މައްސަލަތައް ތިބޭފުޅުން ހުށަހެޅިފަ ވަނީ. ދެން ސްކޭމްގެ އެކި ބާވަތްތައް ވެސް އެބަހުރި. ކޮބާތޯ އާއްމު ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ބާވަތްތަކަކީ؟ މި އަޅުގަނޑުމެންނަށް މި މައްސަލަތަކުގެ ތަފާސް ހިސާބަށް ބަލާލާއިރު، މި އެންމެ ގިނައިން އަޅުގަނޑުމެންނަށް މި ހުށަހެޅެނީ ހަމަ އީ-ކޮމާސް އަޅުގަނޑުމެން މި ކިޔާ ފޭސްބުކް މާކެޓް ޕްލޭސްގަ މި ހިންގާ ސްކޭމްތައް ވަކިން ހާއްސަކޮށް. އެގޮތުން އަޅުގަނޑުމެން ތަފާސް ހިސާބަށް ބަލާލާއިރު، ފޭސްބުކް މާކެޓް ޕްލޭސްގެ ދެންނެވި 1058 މައްސަލަ ތެރެއިން 491 މައްސަލަޔަކީ މި ބާވަތުގެ މައްސަލަތައް. ދެވަނައަށް އަޅުގަނޑުމެން އެންމެ ގިނައިން ހުށަހެޅިފަ މިވަނީ މި ބޭރު ފައިސާ މާރުކުރުމާ ގުޅުން ހުރި ސްކޭމްތައް. އޭގެ ގާތްގަނޑަކަށް 250 މައްސަލަ. ދެން އެހެން މީހެއް ގޮތުގަ ދައްކުވައިދީގެން އިމްޕާސަނޭޝަން އޭ މި ކިޔާ ސްކޭމް އޭގެ ގާތްގަނޑަކަށް 130 މައްސަލައެއް. އިންވެސްޓްމަންޓް ސްކޭމްގެ ގޮތުގަ އެބައުޅޭ 32 މައްސަލަ. ފިޝިން، ވިޝިން އަދި ސްމިޝިން މި ގުޅައިގެންނާ، ލިންކު ފޮނުވައިގެންނާ މިގޮތަށް 21 މައްސަލައެއް، އައިޑެންޓިޓީ ތެފްޓް ހަތަރު މައްސަލައެއް، ވަޒީފާގެ ސްކޭމްތައް ދެ މައްސަލައެއް، އަދި އެހެނިހެން ދެ މައްސަލައެއް. މީ އަޅުގަނޑުމެން ތަފާސް ހިސާބުން ފެންނައިރު، މި އެހެންކަމުން އަޅުގަނޑުމެން ވެސް މި ވޭތުވެދިޔަ ތަނުގަ ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތަކު ވެސް ބޮޑަށް އިސްކަންދީފަ އޮންނާނީ އީ-ކޮމާސް ސްކޭމްތަކާ އަދި މި ބޭރު ފައިސާ ގަނެވިއްކުމުގެ މައްސަލަތަކަށް ރައްޔިތުން އެވެއާ ކުރުމަށް. ދެން އަޅުމެން ހަމަ މިފަދަ މައުޟޫޢަކަށް ވާހަކަ ދައްކާލާ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭ މި ހޭލުންތެރިކަން އިތުރުކުރާ ވާހަކަ ދެއްކީމަ ހަމަ ހަނދާންކޮށްލަދިނުން. މިސާލަކަށް މިފަދަ ހާލަތެއް ދިމާވެއްޖެ ކަމަށް ވާނަމަ ދެން ކަންތައް ކުރަންވީ ގޮތާ ތިބޭފުޅުންގެ ހަމަ ވަރަށް، ވަރަށް ތަޖުރިބާގެ އަލީގަ ވަރަށް ބައިވަރު އެކި އެކި ޕްރޮގްރާމްތައް ހިންގިފަ ހުންނާނެ މިކަމާ ގުޅިގެން. މިހާރަށް ބަލާލާއިރު ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވޭނެ ހަމަ ސޯޝަލް މީޑިއާގެ އެކި ލިންކްތައް މި ވައިބަ މެދުވެރިކޮށް ވެސް ހަމަ ފޮނުވަމުން އެބަދޭ. ނޫނަމަ ހަމަ ހާއްސަ މި ޕްރޮމޯޝަނެއް ކުރިއަށް ދާ ކަމަށް ވާނަމަ ޕްރޮމޯޝަނަކާ ގުޅުވައިގެން އެއްބައެއް ފަހަރު އެބަ ލިންކްސްތަކާ އެއްޗެހި ފޮނުވާ. މިސާލަކަށް ހަމަ ނޭނގުމެއްގެ ތެރޭގަ މި ލިންކަކަށް ވަދެވި މި އެކައުންޓް ހެކްވޭ ހިސާބުން ދެން ކިހިނެއްތޯ އެންމެ ފުރަތަމަ ކަމަކަށް ކޮބައިތޯ މި ސްޓެޕްސްތަކަކީ ފޮލޯ ކުރަންޖެހޭ؟ އާދެ، ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ސްކޭމް ކަހަލަ ހާއްސަކޮށް މި ބާވަތުގެ މައްސަލައަކީ އަޅުމެން އަވަހަށް ރިޕޯޓް ކޮށްގެން ވަރަށް ގިނަ ފަހަރު ފައިސާ ވެސް ރިކަވަރވާ. އަދި އެހެން ހަމަ އެއާ އެކުއެކީގަ އެހެން މީހަކު އެ ކުށުގެ ނޫނީ އެ ސްކޭމަރުގެ ޝިކާރައަކުން ސަލާމަތް ކުރުމުގެ ވަރަށް ބޮޑު އޮޕޮޗުނިޓީތަކެއް ފަހިވެފަ އޮންނަ ބާވަތެއް މި އަވަހަށް ރިޕޯޓް ކުރުން. އެހެންވީމަ އަޅުގަނޑު އަބަދުވެސް ވަރަށް ހުރިހާ ފަރާތަކުން ވެސް އެދޭ ކަމެއް ވީ އެންމެ އަވަހަށް އަޅުމެންނަށް ރިޕޯޓް ކޮށްދެއްވާށޭ. އަޅުމެން ސެންޓަރު، މި އެންޓި ސްކޭމް ސެންޓަރުގަ ވަކިން ހާއްސަކޮށް ވަކި ހޮޓްލައިނެއް ގާއިމްވެފަ މިއޮތީ 125އަށް ގުޅާލައްވާފަ ސްކޭމެއް ރިޕޯޓް ކުރަން ދަންނަވާލީމަ ސީދާ އަޅުމެންގެ ސެންޓަރާ ގުޅޭނެ. އަޅުމެންގެ މި އެންޓި ސްކޭމް ސެންޓަރުގެ ސެޓަޕް ވެސް ހެދިފަ މިހިރީ ދުނިޔޭގެ ކުރިއަރާފަ ހުރި އެހެން ގައުމުތަކެކޭ އެއްގޮތަށް ފުލުހުންނާ މާލީ އިދާރާތަކާ އަދި ކޮމިއުނިކޭޝަން ސަރވިސް ޕްރޮވައިޑަރުންނާ އެކީގަ އަޅުގަނޑު މަސައްކަތް ކުރާ ކަހަލަ ސެޓަޕެއްގެ ތެރޭގަ. އެއީ ހަމަ ފާހަގަކޮށްލަން މި ނިޒާމުގެ ތެރެއިން މަސައްކަތް އަޅުގަނޑުމެންނަށް ފަހި މި ވެގެން ދިޔައީ މިހާރުގެ މި މަޖިލީހުގެ މި ފަހު، މިދިޔަ އަހަރުގެ ޑިސެމްބަރުގަ މި ފާސްކުރެވުނު ޖިނާއީ އިޖުރާއަތުގެ ފަސްވަނަ އިސްލާހާ ގުޅިގެން. ހަމަ އަޅުގަނޑު ދަންނަވާލަން ހަމަ އެ އިސްލާހާ ގުޅިގެން މިއަދަށް 6 މަސް ވެގެން، 6 މަސް އަޅުގަނޑު މަސައްކަތް ކުރިއިރު، އަދިވެސް އެ އިސްލާހުގަ އެހެރަ ބައެއް ކަންކަން އެންމެ ފުރިހަމަޔަކަށް އަޅުމެންނަކަށް ތަންފީޒެއް ނުކުރޭ. އެހެންނަމަވެސް އަޅުމެން ކުރިއަށް ދުވަސްތަކުގެ ތެރޭގަ އެ ހާއްސަކޮށް މި މަލްޓި އެޖެންސީ ކޮލެބަރޭޝަންއަށް މިހިރަ ބައެއް ކަހަލަ ކަންކަން ރަނގަޅުވެގެން ދާނެ. ދެން ކޮށްލެވި ސުވާލަށް ހަމަ އެންމެ މުހިއްމު ކަމަކަށް އަޅުމެން އަބަދުވެސް ދަންނަވާނީ ރިޕޯޓް ކޮށްލައްވާށޭ. އަދި ފަހަރުގަ ލިންކަށް ފިތާ ނުލެވުނަސް، ތިން ބޭފުޅަކަށް ލިންކެއް އަންނަ ހިސާބުން ވެސް އަޅުމެންނަށް އަންގާލަދެއްވާށޭ. އެއީ އަޅުމެން އެ ސާވިސް ޕްރޮވައިޑަރުންނަށް މެދުވެރިކޮށް، އެ ލިންކު އެހެން މީހަކަށް ދާން ވާއިރަށް ނޫނީ އެ ލިންކު އެކްޓިވްކޮށް އެ އިންނަ ޓައިމް އެބަ އަޅުމެންނާ ހަމަޔަށް އައިމަ އެބަ މަދުވޭ އަޅުމެން ވަގުތުން ފިޔަވަޅު އަޅަމޭ. ހަމަ އެއާއެކު އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާތަނަށް ހަމަ ވަރަށް ބައިވަރު ނަންބަރުތަކެއް ވެސް ބްލޮކް ވެސް ކުރެވިފަ ހުންނާނެ. އެ ހަމަ ފާހަގަކޮށްލަން ބައެއް އަދަދުތަކަށް ބަލާއިރު ވަރަށް ގިނަ އާއްމުކޮށް ބޭނުންކުރި އެއް ޕްލެޓްފޯމް ވަޓްސްއެޕަކީ. ވަޓްސްއެޕުގަ އަޅުމެން ވޭތުދިޔަ 6 މަސް ތެރޭގަ 200 ނަންބަރެއް ރިޕޯޓުކޮށް އޭގެން 160އަށްވުރެ ގިނަ ނަންބަރު އެހެރީ ބްލޮކް ކުރެވިފަ. ހަމަ އެއާއެކު އެކީގަ ލޯކަލް ސިމް ކާޑް ވެސް ދަންނަވަން މިއުޅެނީ އަވަހަށް ރިޕޯޓް ކުރީމަ އަޅުމެން އެއްކަލަ ނަންބަރު އެ ގެންގުޅޭ ސްކޭމަރުގެ އެހެން މީހުންނަށް އެ ރީޗްވުމަށް އެ އިންނަ ފުރުސަތު އަޅުމެންނަށް ހަނިކުރަން މަސައްކަތްތަކެއް އެބަ ކުރެވޭ މި އަޅާ ފިޔަވަޅުގެ ތެރެއިން. ދެން ހަމަ އަޅުގަނޑު ހަމަ ނަވީދުގެ ވާހަކަ އިތުރުކޮށްލާނަން. މި ދެން ފާހަގަކޮށްލާ މި ހޭލުންތެރިކަން އިތުރުކުރުމާ ގުޅިގެން ކުރިޔާ ހިލާފަށް އަޅުގަނޑުމެން ވެސް އެންޓި ސްކޭމް ސެންޓަރ މި ވުޖޫދުވުމާ ގުޅިގެން އަޅުގަނޑުމެން ވެސް ވަރަށް ހާއްސަ ސަމާލުކަމެއް އެބަ ދެން މި ރައްޔިތުން ހޭލުންތެރިކުރުމަށް. އެގޮތަށް މީގެ އަޅުގަނޑުމެން މި 6 މަސް ދުވަހު ކުރެވުނު މަސައްކަތްތަކަށް ބަލާލާއިރު، ސޯޝަލް މީޑިއާގެ އެކި އެކި ޕްލެޓްފޯމްތަކަށް ގާތްގަނޑަކަށް 63 ޕޯސްޓެއް އަޅުގަނޑުމެން ވާނެ ކޮށްފަ. މިއާއެކު ޓީވީ ޕްރޮގްރާމް، އެކި އެކި ޓީވީތަކުގަ 19 ޕްރޮގްރާމެއްގަ މައުލޫމާތު ދެވިފަ. ރޭޑިއޯ ދެ ޕްރޮގްރާމެއްގަ، އާއްމުން ހޭލުންތެރިކުރުމަށް އެކި އެކި ރަށްރަށުގަ އަޅުގަނޑުމެންނަށް އެބަހުރި 28 ޕްރޮގްރާމެއް ހިންގިފަ. ދެން ހަމަ އެއާއެކު އެ ފާހަގަކޮށްލިހެން މައްސަލަތަކުގަ އަޅުގަނޑުމެންނަށް ރިޕޯޓް ކުރުމާ ގުޅިގެން 41 މޮބައިލް ނަންބަރެއް އަޅުގަނޑުމެން ވާނެ މިހާރު ހިދުމަތް ކަނޑާލާފަ. އޭގެ އިތުރުން 15 ލިންކެއް މި އަޅުގަނޑުމެންނަށް ބްލޮކް ކުރެވުނު. އެހެން މީ ހަމަ މުހިއްމު ތަފާސް ހިސާބަކަށް ހަމަ ރަނގަޅު ކާމިޔާބެއް ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ވޭތުވެދިޔަ 6 މަސް ދުވަސް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ޓީވީ ބައްލަވަން ތިބޭ ބައެއް ބޭފުޅުންގެ ހިތްޕުޅަށް ވެސް އަރާފާނެ ސުވާލެއް ކަންނޭނގެ މި ކޮބާތޯއޭ ފިޔަވަޅު އެޅުމުގެ ދާއިރާއިން. މިހާރު މިސާލަކަށް މި ތި ވިދާޅުވީ ވަރަށް ގިނަ ކޭސްތަކެއް ހުށަހެޅިފައި ވަނީ. ކޮބާތޯ ޕްރޮސިކިއުޝަންގެ މަރުހަލާ ކިހިނެއްތޯ ކުރިއަށް ދަނީ؟ ފިޔަވަޅު އެޅޭތޯ؟ ކޮބާތޯ އެގޮތަށް އެޅިފައިވާ ފިޔަވަޅުތަކަކީ މި އަމަލުތައް ހިންގާ ފަރާތްތަކާ ދެކޮޅަށް؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް. މި ސްކޭމް އާއްމުގޮތެއްގަ އަޅުގަނޑުމެންނަށް ސްކޭމަކީ ހަމައެކަނި މީހާ އަމިއްލައަށް ހުށަހެޅޭ ކުށުގެ ގޮތުގަ މި އޮންނަނީ. ހުށަހެޅޭއިރު މި ކުށް ކުރާ ފަރާތްތަކުން މީގަ މި ބޭނުންކުރާ އުކުޅަކީ، މި މީހުން މި ތިބެނީ ނިވަލުގަ. ތިބެފަ މި ބޭނުންކުރަނީ އާއްމުގޮތެއްގަ ފައިސާ ޖަމާވެސް މި ކުރަނީ ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް މި ފައިސާ ޖަމާވާ ފަރާތަކީ ވެސް މިކަން ހިނގާފަ އޮތް ގޮތެއް ނުވެ އެނގޭ. މިގޮތުން އަޅުގަނޑުމެންނަށް އެބަހުރި ގޮންޖެހުންތަކެއް ސީދާ ފައިސާ ޖަމާވުން. އަޅުގަނޑުމެން މިހާރު އެންމެ ބޮޑު އިސްކަމެއް މިދެނީ އަނެއް ފައިސާ ރިކަވާ ކުރުމަށް. ދޭއިރު މިގޮތަށް ފިޔަވަޅު އަޅާއިރު އަޅުގަނޑުމެންނަށް އެބަހުރި ދަތިތައް އުނދަގޫތަކެއް ސީދާ މި ފަރާތްތަކަށް ފިޔަވަޅު އެޅުމަށް. އެހެން ނަމަވެސް މަނީ މިއުލްސް ގޮތުގަ ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް އެޅުނު ފިޔަވަޅުތަކަށް ބަލާއިރު ގާތްގަނޑަކަށް 1897 އެކައުންޓެއް އަޅުގަނޑުމެންނަށް 48 ގަޑިއިރަށް ފްރީޒް ކުރެވުނު. ދެން ހަމަ އެއާއެއްކޮށް އަނެއް އެ 1897 އެކައުންޓުގެ ތެރެއިން ފަހުން އަޅުގަނޑުމެން ތަހުގީގު ކޯޓު އަމުރުގެ ދަށުން 453 އެކައުންޓެއް ފްރީޒް ކުރެވުނު. ދެން އަޅުގަނޑުމެންނަށް މި މައްސަލަތަކުގަ އެޅުނު އެހެން ފިޔަވަޅުތަކަށް ބަލާއިރު ގާތްގަނޑަކަށް ފަސް ތަނެއް ބަލާ ފާސް ކުރެވިފަ އެބަހުރި. ހައްޔަރު ކުރެވިފައިވޭ އެބަ ހަ މީހަކު. އޭގެ ތެރެއިން މިވަގުތުވެސް ހަމަ މުހިއްމު ދެ މީހަކު ވަކިން ހާއްސަކޮށް ފޭސްބުކް މާކެޓް ޕްލޭސްގެ މި ސްކޭމްތަކާ ގުޅެން ހުރި ދެ މީހަކު މިވަގުތުގެ ހައްޔަރުގަ ތިބިކަން ފާހަގަކުރަން. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް މި 6 މަސް ދުވަހުގެ މުއްދަތު ތެރޭގަ ފަސް މައްސަލައެއް ޕްރޮސިކިއުޓް ކުރެވިފައިވާކަން ވެސް ފާހަގަކޮށްލަން. ނަވީދް، ދެންމެ ހަމަ މި ނަވީދް ދެއްކެވި ވާހަކަފުޅުން ފާހަގަކޮށްލެވުނު ހަމަ މި ޒަމާން މި އަންނަނީ ބަދަލުވަމުންނޭ، ޓެކްނޮލޮޖީ މި އަންނަނީ ހަމަ ބަދަލުވަމުންނޭ. ހަމަ އަޅުމެންގެ މިހާރު މި އެންމެ ފުރަތަމަ މި 2021 ވަނަ އަހަރުން ފެށިގެން ސްކޭމަރުން މި އަންނަނީ ހަމަ މި އެމީހުންގެ އުކުޅުތައް ތަރައްގީ ކުރަމުން ހަމަ އެއާ އެއްކޮށް ހަމަ ވަރަށް ބައިވަރު ބަދަލުތަކެއް ހަމަ މި މުޖްތަމަޢު ތެރެއަށް އަންނަމުން މިދަނީ. އަންނައިރު ހަމަ އެއްކަމެއް އެއްގޮތުގައި ކުރިއަކަށް ނުދާނެ، ހަމަ ތަފާތު އެކި އުކުޅުތައް ތައާރަފްވަމުން މި އަންނަނީ. މިހާރު އެންޓި ސްކޭމް ސެންޓަރގަ މި ކޮބައިތޯ ތިބޭފުޅުން މި އަންނަ ބަދަލުތަކާ ނޫނަމަ ތިބޭފުޅުންގެ މަސައްކަތްތައް ހަރުދަނާ ކުރުމަށް ރޭވިފަ ހުރި ކަންތައްތަކަކީ؟ ފުރަތަމަ ކަމަކަށް އަޅުމެން ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލައިފިން އަޅުމެންގެ މި ސެންޓަރު މި ދުނިޔޭގެ ހަމަ ކުރިއަރާ ހުރި ގައުމުތަކުގަ މިހިރި އެޕްރޯޗުގެ ތެރެއިން މިއަށް ހައްލެއް ހޯދުމުގެ ވިސްނުމުގަ އަދި އެ މެންޑޭޓުތަކުގަ އަޅުމެންގެ މި ސެންޓަރުގެ މަސައްކަތް ފެށިގެން ތަރުތީބު ކުރެވިފަ މިއޮތީ. ހަމަ އަޅުން ފާހަގަކޮށްލަން އަޅުމެންގެ އެޕްރޯޗަކީ ގުޅިގެން އެންމެން ނަގާ ޒިންމާއެއްގެ ތެރެއިން ފުލުހުން، މީޑިއާ، ފައިނޭންޝަލް އިންސްޓިޓިއުޝަން، ޓެލެކޮމިއުނިކޭޝަން ސަރވިސް، މި އެންމެން ނަގާ ޒިންމާއެއްގެ ތެރެއިން ޔުނިފައިޑް އެވެއާނަސް އެޕްރޯޗެއްގެ ތެރެއިން އަޅުމެން އެންމެން އެއްކޮށް އެކީ ނުކުމެ ސްކޭމް މަދުކުރަން ކުރެވޭ ހަރަކާތެއްގެ މައްޗަށް މި މުޅި ސެންޓަރ ބައްޓަން. އަޅުން އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް 6 މަސް ތެރޭގަ މީގެ ކުރިން އަޅުމެންގެ މި އެހެން އެޖެންސީތައް ބައިވެރި ނުވާ މިންވަރަށް މީގެ ތެރޭގަ އަޅުމެން އެންމެން އެކީ އެކުގަ ނުކުމެ މި އެވެއާނަސް ކެމްޕޭންތަކާ އެއްޗިހި ހިންގިގެން ދާނެ. އަދި ހަމަ އުފަލާއެކު އަޅުން ފާހަގަކުރަން އަޅުމެން މި މަހުގެ 1 ވަނަ ދުވަހުން ފެށިގެން ބޭންކުތަކާ ފުލުހުންނާ މިއަހަރު ނިމުމުގެ ކުރިން 176 ރަށެއްގަ އެރަށުގެ ރައްޔިތުން ކައިރިއަށް ގޮސް އަޅުމެން ހާއްސަކޮށް އެންޓި ސްކޭމް އެވެއާނަސް ކެމްޕޭނެއް ސްކޭމް އައްޑަނައިގެ ނަމުގަ އެބަ މިހާރު ފެށިގެން ކުރިއަށްދޭ. އެވެސް ވަރަށް ރަނގަޅު އަޅުން މި ދެންނެވި ޔުނިފައިޑް އެޕްރޯޗުގެ ތެރެއިން މި ސްކޭމް އެވެއާނަސްއަށް ހިންގޭ ހާއްސަ ހަރަކާތެއް. އަޅުން ދަންނަވާލަން އޮތީ އަޅުމެންގެ މިހާރުގެ މި އެންޓި ސްކޭމް ސެޓަޕަކީ ޓެކްނޮލޮޖީ ފްރެންޑްލީ، ޓެކްނޮލޮޖީ ޓެކްނޮލޮޖީގެ ތެރެއިން ފިއުޗަރ ރެޑީ ދަންނަވަން މިއުޅެވޭ ސްކޭމް، ތި ފާހަގަކުރެވޭ ސްކޭމަކީ އިވޯލްވް ވާ އެއްޗެއް. އަޅުގަނޑު މިއަދު މިތަނުގަ ދައްކާ އުކުޅެއް ނޫން މާދަމާ ސްކޭމަރުން ބޭނުން ކުރާނީ. ފިއުޗަރ ރެޑީ ޔުނިފައިޑް އެޕްރޯޗެއްގެ ތެރެއިން މަލްޓި އެޖެންސީ ކޮލަބަރޭޓެޑް ސެންޓަރެއް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެވަރުގެ ހިދުމަތެއް ދޭ ތަނަކަށް މިތަން ކުރިއަށް ތަނުގަ ކުރިއަށް ހަމަސް ތެރޭގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ފެނިގެންދާނެ. އަދި މި ދެންނެވި ކުރިން އަޅުގަނޑު ހިއްސާކޮށްލި ހިސާބުތަކަށް ބަލާއިރު ހަގީގަތުގައި ވަރަށް ބޮޑު ވިންނެއް. 1000 މީހުން ޝިކާރައަކަށް ވީއިރު އޭގެން 300 މީހުންނަށް އަޅުގަނޑުމެން މިއޮތީ ގެއްލުނު ހުރިހާ ފައިސާއެއް ހޯދަދެއްވާ. އެހެންވީމަ އެއީ 30%. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ޓާގެޓަކީ ހަމަސްވެގެންދާއިރު އެ އަދަދު 50% އިތުރުކޮށް، އަދި އިތުރު 30% ޕްރޮސިކިއުޓް ކުރުން. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ހިފާފަ މިހިރަ އަމާޒަށް ވާސިލުވުމުގެ އުއްމީދު ވަރަށް އެބައޮތް. އާދެ، އަޅުގަނޑު އުއްމީދު ކުރަނީ 17 މާޗް 2026 އަންނަން ވާއިރަށް އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންގެ އަމާޒުތައް ހަމަ ހާސިލްވުން އެއް އަހަރު ފުރިހަމަ ކުރާ. ދެބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެއްވި ވަގުތުކޮޅަށްޓަކާ.